సింగరేణి కార్మికులకు దీపావళి బోనస్ ప్రకటించారు డిప్యూటీ సీఎం బట్టి విక్రమార్క. దీపావళి బోనస్గా 400 కోట్లు ప్రకటించారు. ప్రతిసారి ప్రకటించినట్లే ఈ ఏడాది కూడా బోనస్ ప్రకటిస్తున్నామని అన్నారు. రాష్ట్రంలో అతిపెద్ద ప్రభుత్వ రంగ సంస్థగా సింగరేణి ఎదిగిందని ఆనందం వ్యక్తం చేశారు. సింగరేణికి ప్రభుత్వం అన్ని విధాలుగా అండగా ఉంటుందని స్పష్టం చేశారు బట్టి విక్రమార్క. వెలుగులు అందించేటువంటి థర్మల్ పవర్ ప్రాజెక్టులకి అట్లాగే ఇతరత్ర ఇండస్ట్రీస్ కూడా పనికొచ్చేటువంటి కోల్ని కొన్ని దశాబ్దాలుగా సప్లై చేస్తూ పేరు ప్రఖ్యాతులు కాంచినటువంటి సింగరేణి ప్రభుత్వ రంగ సంస్థ యాజమాన్యానికి కార్మికులందరికీ కూడా దీపావళి శుభాకాంక్షలు తెలియజేస్తూ వాటి బోనస్ను కూడా ఈరోజు 400 కోట్ల రూపాయలు ప్రకటిస్తున్నందుకు రాష్ట్ర ప్రభుత్వం తరఫున సంతోషిస్తా ఉన్నాం.